진짜 맞는 말 했었던 펑쿨색자. 우리나라에선 펑쿨색자로 유명한 일본의 정치인 고이즈미 신지로 화법이 워낙 독특해 수많은 짤까지 형성되며 당연한 말밖에 안 하는 사람으로 미화됐는데, 몇 년 전 일본에서 노는 아이들이 시끄럽다는 민원으로 공원이 철거되는 사건이 있었음. 이에 신지로는 국회에서 아이들의 목소리는 소음이 아닙니다. 라고 일침을 날림. 이를 계기로 일본 법률에서 어린이의 소리는 소음에서 제외할지 검토에 들어감. 진짜 당연한 말을 해왔었던 펑쿨색자. 이제야 깨닫습니다. 애들 떠드는 걸 안 겪어봐서 그렇다는 의견도 있지만, 최근 우리나라 상황도 보면 진짜 세상 각박해지는 것 같음.